ভিডিও দেখার জন্য। এই মুহূর্তে আমরা বিশ্বনাথের একটি অংশে অবস্থান করছি, যেটা লামাকাজি বলা হয়। লামাকাজির বাজারের অবস্থা এবং পরিস্থিতি আমরা সেটা তুলে ধরছি এবং লামাকাজির আশপাশ এলাকার যে বন্যার পানির অবস্থা সেটা তুলে ধরছি। বন্যার পানি অনেকটা এখনো আছে, অনেক রাস্তাঘাট বুড়ানো আছে এবং ঘরের পানি আছে, এখনো কমে নাই পুরোপুরিভাবে, যার ফলে এখন পর্যন্ত মানুষ নৌকার উপরে নির্ভরশীল, নৌকায় যাতায়াত করছেন। আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমরা সবসময় বাস্তব ভিডিওগুলো দিয়ে যাই। সেই সুবাদে লামাকাজি নিস বাজার এলাকা এবং বাজারের অবস্থা, যেটা রাস্তার উপরে বাজার উঠেছে। এর আগে একটি ভিডিও দিয়েছিলাম আমরা এদিকে যাওয়ার পথে, আজকে আরেকটি ভিডিও দিচ্ছি এই কারণে যে লামাকাজির পানির অবস্থা এবং পরিস্থিতি সেটা আমরা তুলে ধরার চেষ্টা করছি। আশা করছি আপনাদের ভালো লাগবে। আপনারা আমাদের সাথে থাকুন, আমরা চেষ্টা করব আপনাদের কাছে তুলে ধরার যে বাজারের অবস্থা এবং পরিস্থিতি। কাজী মাহফুজ, অসংখ্য ধন্যবাদ সাথে থাকার জন্য। মাছ বাজার এখন রাস্তার উপরে, বাজারে পানি থাকার কারণে তারা রাস্তায় চলে এসেছেন। ও মাজন বেটা, ভালা আছো নি তুমি? চলের কিলা? পানি উনির অবস্থা কিলা? হ্যাঁ, পানি তো কমার মনে হয় আস্তে আস্তে। ঘরে ধরা রইছে, ঘরে ধরা রইছে নি আবো পানি? লামছে না নি? মাছ ইতা কিতা ফারামর নি সব? চলের কেমন? ভালা চলের নি? পানির মাঝে নু মাইনষর টেকা পয়সা নাই, ইতা মাগনা? মাগনা দেও নি নাকি? হ্যাঁ? অলাউ চলের। আচ্ছা, আচ্ছা। ঘরো পানি আছিল নি? কদিন আছিল? কমছে নি এখন? লামাকাজি মাছ বাজার এখন রাস্তার উপরে, কারণ বাজারে পানি বা কাদা হওয়ার কারণে কিন্তু তারা বাজারটি এখন নিয়ে এসেছেন রাস্তার উপরে। মোহাম্মদ এমডি, আসসালামু আলাইকুম, কেমন আছেন মোহাম্মদ ভাই? মালয়েশিয়া থেকে দেখছি। Thank you Malaysia থেকে দেখার জন্য। আপনারা দেখেন, আমরা সিলেটের বর্তমান যে সময় বা যে অবস্থা, আমরা সেটা আপনাদের কাছে তুলে ধরার চেষ্টা করছি। বাজারহাটের অবস্থা এবং পরিস্থিতি সেটা আমরা তুলে ধরার চেষ্টা করছি। কাঁঠাল বের হয়েছে অনেক, কাঁঠাল প্রচুর আছে এবং কাঁঠাল নিয়েই কিন্তু মানুষের অনেক চিন্তা ভাবনা। কিতা বা? ভালা আছো? ইনো পানি কই? ইনো পানি নাই দেখি। বাড়িত পানি? সব দিকে পানি ভাই, আমার যে সম্পদ নষ্ট অইয়া যার আমার। এ ভাই, আমি গরিব শেষ। এখন কমছে না নি পানি? ভাই, এখনো কমছে না, আটু পানি। এখন আটু পানি? এখনো আটু পানি। অলা কষ্টত আছে নে? আমি জবর কষ্ট আছি ভাই, আমার লাগি সারা রাত দিন আপনারা খবর করতা। দোয়া অবশ্যই করবা, যারা দেখরা এরা কষ্ট করবা। বাড়ির মানুষ ভালা আছে নি? ভাই, বাড়ির মানুষ শান্তি সাগর। হ্যাঁ। বাড়ির মানুষ সব ভালা আছইন, আল্লাহর হুকুমে, কিন্তু টুকর মাঝে আছি। পানির মাঝে? ও, টুকো আছে। টুকো আছে, না নি? খোলা আকাশর নিচে? খোলা আকাশর নিচে ভাই, ওখানে পানি একবারে। বাচ্চা কাচ্চা? বাচ্চা কাচ্চা তিনজন। এরাও খোলা? এরাও খোলা আকাশ, ও, ওই তিনটি থাকি। রান্দা বান্দা? রান্দা বান্দা পানির উপরে করি। এটা কোন? ওলা অবস্থা। ওলা অবস্থা। এখন কমের নি কিছু? কিছু কমি আছে আল্লাহর হুকুমে। আর তারা সরকাররে কইয়া দিও বলে, ও গরিব তারা কিংবা সাহায্য করতো, কোনোবা নিয়ে কান্দা লাগাইতো। গরিব, গরিব। আমি আমার সাগর আর তারা আর চিন্তা করতে নেই। কোনো উপায় নাই, হ্যাঁ? যাই হোক, ভাই সাবর দুঃখ হুনলাম, আপনারাও হুনরা, আমারও ভালা লাগছে না, আপনারারও ভালা লাগছে না, কষ্ট লাগবো, কিতা? ও দেউক্কা, অবস্থা, মুখ বা চাইয়া দেউক্কা, চুল বা চাইয়া দেউক্কা, অবস্থা, আমানুষ লাগে না। কোন অবস্থায় আছি? কোন অবস্থায় আছি? বন্ধু। হ্যাঁ? বেটা কানের ব্যাংক চিনইন? ব্যাংক চিনইন নি? হ্যাঁ, বেটার নাম কিতা? বেটার নাম তো এবাদুর রহমান। এবাদুর রহমান। এবাদুর রহমান। সোনাবন্ধুর বুয়া। লামাকাজি। লামাকাজি। বাজারর ব্যবসায়ী, ইস বাজার। তো আচ্ছা, আচ্ছা। ভাই, আমার মতন গরিব আর এই জগতো নাই। বুঝছি। অন্য কাস্টমার আইছইন? জি, জি, জি। কিতা আনতায় গো? ও 2 টেকা, 1 টেকা বেশি আল্লাহ বেচাইন, কিতা বলে? তো দেও, কাস্টমার। হয়। ও, এটা দেশি মাছ গো। চলে তো। হয়। না, উঠা লাগতো নায়। এটা আরো মাছ নি। আচ্ছা, আচ্ছা, চলে না নি? যাই হোক, আপনারা দেখেন যে লামাকাজিতে আমরা আছি। লামাকাজির একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। লামাকাজির উপরে যেটা মাছ বাজার, আমরা সেটাই আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। তো বিশেষ করে এই এলাকার যে পানি আছে, আমরা পানির যে দৃশ্যটা, সেটা একটু দেখাবো যে পানি, কিতা বা, পানি কমের নি? আকটাই কমছে নি বোধ হয়? কমছে না? হ্যাঁ, কিতা বা, মাছ নি তোমার? ফিশারির মাছ নি ইতা? তা কার ফিশারি? আওরর নি? কোন আওরর ইটা? জিলকার আওরর নি? আচ্ছা, আচ্ছা, তুমি আইছো নি আবার? ও, ইতা কত করি? আপনি ভালা আছইন নি? ও, ইতা কত? এগুলো 1500। 1500 টাকা নি? জি অয়। বাড়িত পানি না? জি না, পানি নাই। তে বাচ্চা দুইওগু লইয়া আইলা দেখি। না, বাচ্চা আইছে না, আমারে দেখার। দেখাত আইলো কিলা তারা? তোমার নাম কিতা গো? তারা নৌকায় আইছইন না কিতা? নৌকায় আইছইন নি? ও, আছি, আল্লাহ রাখছইন মোটামুটি। পানি কিতা অবস্থা? পানির অবস্থা কিতা? কিতা করতা? বাড়ি করতে কমছে নি? কমছে নি? 250 টাকা তেলর কেজি। ও, নৌকা আটকাইলিছে কেউ তো, নৌকা আগুয়ার না। তেলর তো দাম কিতা? তেলর দাম আরো বাড়বো। খাইলে খাইবা, না খাইলে খালি উটকি সিরা খাইবা, পানি দিবেন দিয়া। কেউ টেকা তুকাত নাই, কিতা কও? 50 টাকা পিয়াজর কেজি। হ্যাঁ? 50 টাকা পিয়াজর কেজি। এই 400 টাকা দিয়া তো পিয়াজ খাইছইন, 50 টাকা একটা কেজি অইলো নি? তো ওটা সরকারি নিয়ম নি? সরকারি নিয়ম ইটা আমি কইতা পারতাম না, এগুলো তারা কইতা পারবা না নি বা? ইখান কিতা বেগে আয় এখানে? যাই হোক, আপনারা দেখেন যে এখনো নৌকায় মানুষ চলাচল করছেন। রানা ভাই, অসংখ্য ধন্যবাদ। ইমরান উদ্দিন কাতার থেকে দেখছি, thank you ভাই। আমরা আছি লামাকাজিতে, লামাকাজির নিচ বাজার, অনেক পুরনো ঐতিহ্যবাহী একটি বাজার। বাজারে পানি থাকার কারণে তারা এখন 250 টাকা তেলের কেজি, হ্যাঁ, এখন তারা রাস্তার উপরে বাজার বসিয়েছেন, তারা রাস্তার উপর থেকে কাজ করছেন। তা এখান থেকে যে নৌকায় মানুষ যাচ্ছেন, আমরা সেটা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। আশা করছি আপনারা আমাদের সাথে থাকবেন। ও, কই যাইরায় রে ও? কই যাইরায়? পানি আছে নি অবো? এখন পর্যন্ত আপনারা দেখেন যে তারা নৌকায় যাচ্ছেন এই এলাকার গ্রামগঞ্জে, কারণ পানির কারণে তারা হতাশা। কিতা অবস্থা? পানি অবো আছে নি? গাঁও ঘর বাড়ি ডুবাইলিছে নি? এবো তো ডুবাইল নি বা? আচ্ছা নি? আও বস্তিত পানি। ও যে কিতা ওখান কয়? আশ্রয় কেন্দ্র। একবারে বুড়াইল নি? ইনো সপ্তাহে পানি কম না বেশি? টেকা পাইছো নি? টেকা পাইছো? কে পাইছো টেকা? আচ্ছা নি? আচ্ছা নি, দুইওগুয়ে টেকা পাইন নি? অয়। এখন যো কিতা দে, পানি কেমন রইছে ঘরো উরো? ঘরো নি? সরকারি বস্তিত বহুততা রইছে, এমনে গ্রামর কেমন পানি? আচ্ছা নি, ঘর দুয়ার নষ্ট অইছে নি? কাঁচা ঘর যেটা? কান্দের পেটর ভুকে? ওলা অবস্থা নি? এখন কিতা অবস্থা? ঘরর মাঝে ঠিক করাইতো পারবো নি, টেকা উকা আছে নি? রাস্তা রাস্তা বুড়াইল নি এবো? সামান্য সামান্য বাইছে, সামান্য সামান্য বুড়াইল। বুঝছি। আচ্ছা, রবো শোনো, কিতা করবা? এখন যেলা চলো, ওলা চলা লাগবো না নি? আইছে নি? চাউল পাইছলা? চাউল পাইছো না নি? পাইছো না কিচ্ছু? বাচ্চা কাচ্চা কিলা থাকলা তে ঘরো? কষ্ট করি থাকলা। উপরে উঠতে না নিচে? চাং এখন ভাঙছি। উপরে? খুঁটি দি। হ্যাঁ। গাড়িয়া ছয়টা লাগাইছি। খুঁটি? ও। আর উপরে চাং কিতা দিলায়? উপরে বাবা, ওই যে বাঁশ দিছি, তক্তা নাই কিতা দিতাম, বাঁশ দি, তো ফুতো কিলা দেই না? ওর তো বস্তা বানাইছি কতটা। দুক্কা পাইতা না করি? ও, দুক্কা পাইতাম না করি। বাদে? বাদে এর বাদে জাগা উঠা করছি। উঠো কিলাতে, সিঁড়ি উড়ি দিছো নি? চেয়ার দিছি। চেয়ার দিয়া? ও। এখন লামছো না নি এবো চাং থাকি? না, এবো লামছি না। কেনে, ফেক অই গেছে না পানি? ফেক। পানি লামি গেছে। ফেক অই গেছে? ফেক। ঘরর ভিতরে? অয়, অয়। ঘর নষ্ট অইছে নি, ফালা উলা? না, অনে জোয়ার গেলে তো কইতাম পারতাম না, তুফানি দিন ফালায় তো কইতাম পারতাম না। এর আগে কইতা পারতাম না। এর আগে কইতাম পারতাম না। এখন ঘরো কে কে আছইন? ঘরো তো বউ আছে, বাচ্চা তিনজন আছইন, আমি আছি পিয়াজি কিনতে। ও, বউ আর বাচ্চা তিনজন? হ্যাঁ। বুঝছি, বুঝছি। সরকারেও দেয় না কুনতা। আপনারার কুন গাঁও? আপনারা দুর্লভপুর নি? দুর্লভপুরর পানি কমের নি অখন? কমছে কিছু। কমছে না নি? বুঝছি। তারা ওই যে ও বাসায়। হ্যাঁ? আমি মিজারগাঁও না বে, হ্যাঁ, কই যাম আমি মিজারগাঁও না। হ্যাঁ, মিজারগাঁও না, তার খাতারর। ভালা আছইন, কিতা অবস্থা বাড়ির? গরু বুড়াইল নি এবো? এই কিলা কাটলো এই কয়দিন? নৌকা কিনিলছো নি? টিপু মাররা আনতে। এখন গরু নষ্ট অইছে নি বেশি? ফেক অই গেছে না নি? যাই হোক, আপনারা দেখেন যে বিশ্বনাথের বিভিন্ন এলাকায় এখনো কিছু পানি আছে এবং মানুষের ঘরদুয়ার নষ্ট হয়ে গেছে, নষ্ট হয়ে যাচ্ছে। অনেকের কাঁচা ঘর থাকার কারণে সেটা অনেকটা বিপজ্জনক হয়ে দাঁড়িয়েছে। এখন পানি কমার সাথে সাথে সেই ঘর ভেঙে পড়ার সম্ভাবনা থাকে এবং কালবৈশাখীর ঝড়ে হয়তো তাদের ক্ষতি হতে পারে। তা আমরা আশা করব আপনারা যারা আছেন, আপনারা একটু শেয়ার করবেন, সাথে থাকবেন এবং যদি সম্ভব হয় এই সমস্ত মানুষগুলোকে সরকারি বরাদ্দ অথবা সাহায্যের টাকাটা পৌঁছে দিতে পারেন, কারণ এই এলাকায় অনেক গরিব মানুষ আছেন। মির্জারগাঁও গ্রাম, হ্যাঁ, 2 নম্বর ওয়ার্ড, এরা বেশিরভাগ তো গরিব না নি? গ্রাম অনেক গরিব মানুষ এই গ্রামে, এদের কাঁচা ঘর বেশি এবং অনেক ঘন বসতি, এদের চলাফেরা করতে কষ্ট হয়, ঘর সংস্কার করার মতো তাদের সাধ্য হয়তো অনেকের নেই। তো সেগুলো যদি আপনারা কোনোভাবে সাহায্য সহযোগিতা করতে পারেন, তাহলে হয়তো অনেকটা ভালো হবে। তো যাই হোক, আমরা ঢাকা আজকে আবহাওয়া সুন্দর। ঢাকা তো, সিলেটে পানি থাকা অবস্থায় ঢাকার আবহাওয়া ভালো ছিল, ঢাকাতে গরম ছিল, কিন্তু সব পানি তো সিলেটে আসছে, ঠিক আছে? কিতা রে ভাইসাব, অনো হেটি করে হেটি কারে কইলা বেটি? ও তো আমারে গাইলা, আর আমারে কিতা করে রে জানে, আর তার আল্লাহ জানে, বুঝছো নি? হেটি করে হেটি কইলা, বেটি নি তাইন? ও, হেটি করে হেটি আর ভাত ভাই চাও, কত ভাই জারা দিছে। যেমন তাই দিন, এরা ইউটিউব বাতাসে। ও, মানে, ও, মেঘও নাই। মানে বানতে বানতে ছাত্তি করে। ও, একবারে শেষ, ছাত্তির পুরো উড়া শেষ। মানে বেটিন তো দেখি আরো বাদ। বেটিন দেখি আরো বাদ, বেচে রানতো না। হ্যাঁ। এ ভাই, হুন ইতা করিস না। না, ও ভাই, যা। ঠিক করি আর, ও ভাই, যা, ও ভাই। না, ইতা পারে না, ইতা পারে না, বুড়া। কই তুই রানি, কই? বুড়া মানুষ, ইতা করো কেনে? খানা খা। বেচারিয়ে দেখইন তো আরো মাইন্ড করবা বাদে। যাই হোক, আমরা গ্রামগঞ্জের মানুষ অনেক সময় অনেক মজা করে থাকেন। এরা আসলে মজার মানুষ, ভালোবাসার মানুষ, একে অন্যের প্রতি আন্তরিকতা আছে, এই সুবাদেই কিন্তু এই মজা। ইটা টেংরা কিতা কই, ইটা দেশি না বিদেশি? না, না, ইটা বিদেশি। ইটা খালি হিলসারি। ইটা কিতা? কিতা বেচরা ইটা? ইটা জনি? হাল নি না কুড়ি? কুড়ি কত? কুড়ি তো 300, 250, 200, যারে যেলা বুঝাই যায়। যারে বুঝাই। হ্যাঁ? ঠগিলার? ইটা কত লওয়া পড়ছে? ইটা মাত্র 125 টাকা। বিয়া কখান করছইন তাইন, অনো বুঝা লাগে। তিনখান, তিনখান। তে তো আর ঠগবা তাইন। নয়গু কিতা, বাচ্চা নেই? চাও। চাও? ও। মানে বাছুর আইন? বাছুর আইন। তিন তরফে নয়গু নি? হ্যাঁ? তিন বেটির ঘরো নয়গু? নয়গু। আর বেটি তিনগু আছইন নি না নাই? এগু ফালাইয়া গেছে, তিনগু তার দিয়া। খালি তার যন্ত্রণা আমার বউ। তুমি কিতা গিয়া লাগো না কিতা? কেমন বেটা এখন তোমার যন্ত্রণা? হ্যাঁ? ও, ছেকা খাইয়া বেকা অই গেছো? খালাগু গেছে নি? ওহো, সুন্দরগু রইছে। ইগু গেছে কি আরো ভালা অইছে না নি? সুন্দর, সুন্দর দেখি আরো করলি মানে কওতে। বুঝাইয়া দেও তে, মাথাও তাতে দেও। ওই, বুঝাইয়া। না জানি। ইজ্জত নু হাত ধরি দিলাইছেন। আসো খালি, গরম করি ফালাইছইন, আসো খালি। তার বউ একটু দেখলে বিলাই ভাত খাইতো না লোক। ওলা সুন্দর নি? ওলা সুন্দর। ইয়া মালিক, এক আগ্রা আর এক আগ্রারে কয়টার দলা বউ। দেখো চাই, এখন তোমার বদনাম করা শুরু করে। তুমি অত মায়া করো, মাথাও তো হাতে দেও। আল্লায় দিবানে রে বা। কও তে আল্লায় দিবানে, আমার বউগুতা নিস না, অখান কও। ও ভাই, আমার বউগুতা নিস না। পাও খানো তো। ও বা, কইলাম না নিতাম না, কইলাম না কেনে? ও, ই বউ আরোগু দেওয়া লাগবো তো আনিয়া। বউ গেল যখন তোমার দালে, ইতা তো তুমি আরোগু দিতায় এখন। বেইন চাবি না, কও না, দুগু আছে তো তোমার, দুগু দি চালাইলাও। ও ভাই, দোকান তো আছে। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদের সাথে আছি ইনশাআল্লাহ। আমাদের গ্রামগঞ্জের মানুষ অনেক মজার মানুষ, অনেক মজা করেন। তো আমরা এখানে লামাকাজির যে বাজারটা আছে, সেটা রাস্তার উপরে আছে। আমরা এটার একটি দৃশ্য আপনাদের কাছে উপস্থাপন করছি, আশা করি আপনাদের ভালো লাগে। ইতা কিতা রে, পানিত অয় নি না জঙ্গলো অয়? ফিশারি তোলা খালা অয় নি তে? ইতারে মেডিসিন মারিয়া তোলা করা অয় না নি? না, না, ফিশারিত, ফিশারিত। না, সার্ফ এক্সেল দেওয়া যায় না। হ্যাঁ? সার্ফ এক্সেল দেওয়া যায় না। দেওয়া যায় না নি? না। পয়সা যায় কি? হয়, হয়। যাই হোক, আপনারা দেখেন যে লামাকাজির মাছ বাজার, বাজারের, মানে রাস্তার উপরে রয়েছে, সবজি বাজারও রয়েছে। আমরা শর্ট ভিডিওর মাধ্যমে আমরা আজকের এই বাজারের অবস্থান আপনাদের কাছে তুলে দিচ্ছি। কিতা বেচতা? কিতা? কিতা? না, না, ইটা রাখি দেও, ইটা রাখি দেও। ইটা রাখো। ঠিক আছে? বড়টা রাখি দেও, জাফিয়া। অয়, অয়। ইটা এক সালাম অইব, ইয়ে। অয়, অয়। আমরা মাছ বাজারে আছি এবং সবজি বাজার যেটা রাস্তার উপরে বসেছে এখন, আমরা সেটা হয়তো বা তারা আরো দুই একদিনের মধ্যে তারা হয়তো যেতে পারেন তাদের নির্ধারিত জায়গায়, কারণ পানি কমতেছে, কমা শুরু করেছে। এই যে দেখেন যে মির্জারগাঁও বা এই এলাকা থেকে মানুষ আসতেছেন নৌকা করে, কিভাবে আসতেছেন সেটা দেখে আপনারা বুঝতে পারবেন যে তারা কিভাবে আছেন এবং কী অবস্থা আছেন। পানি আসছিল, পানির কারণে অনেক ক্ষতিগ্রস্ত হয়েছেন অনেকেই, এখনও অনেক হতাশা আছেন অনেক মানুষ। আমরা আপনাদেরকে সেটা উপস্থাপন করছি। আশা করছি আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করি আপনাদেরকে সবসময় বাস্তব ভিডিওগুলো দিয়ে যেতে। সেই সুবাদে আমাদের আজকের এই বাস্তব ভিডিও সিলেটের লামাকাজি বাজার, লামাকাজি নিস বাজার থেকে আমরা এটি আপনাদের কাছে উপস্থাপন করছি। এখনো মানুষজন নৌকা চলাচল করতেছেন। পানি আছে নি বা বাড়িত? এখনো আছে নি? পানি কিতা আস্তে আস্তে কমের না কিতা? হ্যাঁ, স্লো কমের না নি? আরো কয়দিন লাগবো পুরাপুরি কমতে? আরো 4 দিন যাইব কিনি? আপনার কোন গাঁও? ও, রসুলপুর নি? কেমন পানি? এখনো পানি নি? ইয়া মালিক, কিতা বা? ও, পানি উনি কমছে নি? কমছে না নি? পানি উঠি গেছিল নি করো? যাই রে। কিতা রে মুরব্বি বেটা? আপনার বাড়িত কিতা অবস্থা? আমার বাড়িত দাইরে গরু হামাইছে না, দাইরে সমান সমান হয়ে গেছে। দাইরে সমান হয়ে গেছে, রাস্তাত আছিল নি? ও তো, পানি আছে, পানি তো হাতা। হাতিয়া যাও, কিন্তু গরু সাত। আচ্ছা, যাও, এক বায় আরাম আছো, আর এক বায় হাতিয়াও গেলা বালা। বাকি কয়দিন কিবা বারইলায়ও না। তোমার চাচি উচি বালা আছইন তো? আচ্ছা রে, বসো না। পানিয়ে নিছে না তো কেউরে বাসায় উঠে? আচ্ছা রে, বসো না। আপনার নিচে উঠছে নি? বড় করে পাইছে নি? নিছে নি বাসায় কিচ্ছু? আরো বাড়লে নি লগে অনে? এখন পানি কমের আস্তে আস্তে, না নি? আস্তে আস্তে কমের। বিশ্বনাথর হবায়দি বাড়ের নি না কিতা, না কিতা? হ্যাঁ, পানি বাড়ের। যাই হোক। পানি বাড়ের না নি? ওকে, thank you, দেখা অইব। যাই হোক, আমরা আসলে এখান থেকে বিভিন্ন এলাকার খবর আমরা আপনাদের কাছে দিচ্ছি। তবে পানি এখনো আছে, পানির কারণে গ্রামগঞ্জে মানুষ ঢুকতে হলে নৌকার প্রয়োজন হয়, যার প্রমাণ হচ্ছে আমাদের এই ভিডিওর সামনে আপনারা দেখছেন যে নৌকা নিয়ে অনেকেই মাল সামান নিচ্ছেন, বাজার হাট করে যাচ্ছেন। কিতা রে ভাই সাহেব? ও, আপনি ভালা আছইন নি? চলের নি ফল ফুল? না, দোকান বন্ধ আছে প্রচুর। পানির লাগি নি? পানির লাগি ব্যবসা বন্ধ। অখন কমছে না নি পানি? সামান্য কমছে। খুলিলাও? হ্যাঁ, খুলবো। আচ্ছা। পানি আছে নি? আছে, আছে। গেছে না নি অবো? না, না, কি হ্যাঁ? কষ্ট আর বাড়তে বাড়তে। কষ্ট অর? কুনানো বেটার ঘর? ও সাঙ্গিরাই। সাঙ্গিরাই নি? এবো তোমার রইছে নি? ই ঘরো থাকলা কিলা এতদিন? ইয়া, ওলা নি বা? ই খাওয়া দাওয়া করলা কিলা তে? ওলা অবস্থা নি? ঘর কাঁচা না পাকনা? সামান্য ইট লাগাইছইন বেটা, ওখানে আস্তর বাস্তর তা কুন্তা নাই। নরমাল টিন ঘর। পিছেদি ভাঙ্গা ঘর। ওই হুড়মুড়ু একটা ঘর। এটা ভাঙ্গি যিবো না নি? সাহায্য যে পাইছো নি তে? না রে বাবা, এটা নাই নি? এটা নাই। এই তো। কেউ দেওরা নাই তো। নাই রে বাবা, সাহায্য দেওরা নাই। ওলা অবস্থায় মানুষর দিন যার। আর এবারের পানিতে আসলে মানুষের কি অবস্থা, এটা আপনারা দেখে বুঝতে পারছেন যে কত কষ্টে আছেন মানুষ, এটা বোঝানোর মতো না। মানুষের কাছে গেলে বোঝা যায় কোন মানুষ কিভাবে আছে। তো আমরা আজকের এই ভিডিওটি সিলেটের বিশ্বনাথের অবস্থান এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে ধরছি। আপনারা যারা আছেন, দেখছেন, কিতা রে বউ? ভালা আছো? গুড়া মাছ বেচাইতে খাইলা কই? আওরো মাছ, ইতা বিকের নি? মাইনষে না রানতো কিলা গুড়া মাছ, ফেকর মাঝে? বেটিন বইতে পারলে না বানাইতো। বেটিন মারিলিবার খিয়াল নি? জিকাও তে কুনতা? বেটি মারিলিবার খিয়াল নি? ও তো কাও তো, কার পড়া তোমার খানা ধরিলে। তা ঠিক না ওটা। মেড়া? ইটা মেড়া বুলে। এই বেটা, এই। কিতা বেটা, ভালা আছো তুমি? বেমার তো বুঝি। কিতা রে বউ, তুমি কই বেটা? তোমারে পাই না। পানি, পানি কই? পানি আছে নি ঘরো? পানি আছিল নি ঘরো? কমছে নি এখন? হ্যাঁ? থুড়া কমছে নি? আচ্ছা, মামি আছইন নি না বাসি গেছইন? পাইছো না নি তুকাইয়া? তে নিখোঁজ সংবাদ নম্বর দেও, মাইনষে তুকাইয়া দিবা বা করিয়া। মামু, তুমি আছো তো? অয়, আছি মামু। অয়, পাইলে বারাইবা। যাই হোক, প্রিয় দর্শক, এখানে দেখেন লামাকাজি বাজার আসলে, হ্যাঁ? ও, হাসানি ভাই। ও, সেরা খালি বউ পালাই গেছে কি? এবারে খালি আসের। তো যাই হোক, আমরা ছোট্ট একটি ভিডিওর মাধ্যমে কিছুটা মজা করেছি এবং কিছুটা আপনাদেরকে দেখানোর চেষ্টা করেছি। আপনারা যারা আছেন, কিতা আরো বাজার কিতা থাকবো নি বছর না কিতা? তোমার দোকানো যারা আর কটা গেছিলিছে, দখল ছুটাইতে আর হয় বাদে। বাদে ওদি বেটা যায় না, কয়, "এটা আমার দোকান।" হ্যাঁ? ইটালিত নি? কোন দেশ থাকি? কোন দেশ থাকি? মাশাআল্লাহ, মাশাআল্লাহ। তুমি বেটা আর দোকান ছাড়িতে আর কিতা? কই যাইরা? ও তো ফ্রান্স যাইরা, ইটালি যাইরা, ও সৌদি আরব যাইরা, অন্যান্য দেশে যাইরা। বেটা, বেটা, বেটার বাউ লাগে, এই কিতা? না, যাইরা, হকল যাইরা, হকল যাইরা। আচ্ছা, নাই। আচ্ছা, রে বসু না। কিতা বা, কই থাকি আইলায়? কই থাকি আইলায়? আমতলী নি বাড়ি? না, বাড়ি ও তো বাড়ি, ও তো বাড়ি। মিজারগাঁও নি? পানি উনি নি? না, পানি পুরো পানি তুলে আমরা। পানির তলে? হয়, হয়। অখন পাইছো না নি? এখন পাইছে খুব সামান্য হালকা। নৌকায় আইছইন না কিতা? নৌকায় আইছি। না, তারা খাইতারা না, দেখিয়া বুঝা, খুব গরিব তারা। হয়, হয়। হয়, খুব গরিব মানুষ। চাউল আমরা দিতে হয়। হয়। একবার গেছিলাম ইউনিয়নো, কইলাম, "2 কেজি গম দে আমারে, বাদ দিয়া খাইতাম।" হ্যাঁ। ও দেওয়া যাইতো না তোমারে, আমি কাজ করি, ওটা ভাই, আমি আমি তো গেলাম, আমি হামশালাই গেলাম, শখে গেছি। 2 কেজি গম লাগি শখে গেছি। হয়, হয়। মানে না, দিস না। তারা পুষাইতো পারের না, গরিব ধনী রেত গিলা। বুঝছি, তো পানির অবস্থা কিতা দে, সর্বশেষ অবস্থা কিতা? বাড়ি গাঁও দেশো আছে নি ঘরো উড়ো পানি এবো? এবো আছে নি? কিতা রে ভাই সাহেব, ঘরো পানি নি? কুনু রকম বাঁচছে নি? চানপুর তো হকলর ঘরো পানি মনে হয়। আছে না নি? হ্যাঁ। দিলে, হিলে কিতা সর্বনাশ করছে? বিজলিয়ে সর্বনাশ। বিজলি কিতা করে? কারেন্ট নেই কিনি? কারেন্ট দি কিতা করতা? বাচ্চা ইচ্ছা থাকলে ঘরো কারেন্ট দি কিতা? কারেন্ট তো খাওয়া যাইতো নায়। যেটা খাওয়া যায়, ওটা খাইয়া বাঁচতা মানুষ। কারেন্ট থাক না, আস্তা মাস হইতে পারবো, বাচ্চা ইচ্ছা থাকে ঘরো, তেবো শান্তি না কিতা রইবো? না খারাপ কইছি বা, দাদা? হ্যাঁ, বর্দা কও চাই। আমরা পানি উনি উঠাইছি নি? পানি উনি উঠাই আইছে নি? এগুলো ভালো উঠাও। ও, মিজারগাঁও তুলি আইছি, তাও যায় আশ্রয় কেন্দ্র, ওটা পানির তলে আমরা তুলি আইছি। জুগিরগাঁও নি তোমার বাড়ি? জুগিরগাঁও নি? জুগিরগাঁও উচা মনে হয়, উচা জাগাত মনে হয়। না কিতা? তোমরা জুগিরগাঁও উচাত নি বা? হ্যাঁ। হুকনাওয়ালা। আমরা মেম্বার দেখা গেছে নি ইয়াতে? মাতরা নি? কেনে বা? যাই হোক, কিতারও মুড়ি খাইরে নি? ইয়া মালিক। ভাত, ঘরর রান্দা না নি ভাত না কিতা? কিতা অবস্থা বেটার বউর খবর কিতা, ভাত খাওয়াইছে না, না কিতা জিকাও চাই। ও বেটা যে মুড়ি খাইরা, বউয়ে ভাত খাওয়াইছে না জিকাও। ও গুয়া শুনতে আনো কই? আর অবশ্য না খাইয়াও আছো। হ্যাঁ। কিতা বা চলের তো? পাইছে নি বাড়ি ঘর? বাড়ি পয়লা আছে, তোমার বাড়ি, বাড়ি আছে বাড়ি। এখন কোনটা পানি? ফের গরম। মানে দাফে দাফে যার। হয়। ও আজকে সকালে কাম করতে করতে ওই। Thank you Redwan ভাই, অসংখ্য ধন্যবাদ। আপনার মা বাবার জন্য সবার কাছে দোয়া চাচ্ছেন, সবাই দোয়া করবেন ইনশাআল্লাহ, আল্লাহ তাআলা যেন মা বাবাকে ভালো রাখেন। আমাদের প্রত্যেকের মা বাবাকে যেন আল্লাহ তাআলা নিরাপদে এবং হেফাজতে এবং নেক হায়াত দান করেন, সেই কামনা মহান রাব্বুল আলামিনের কাছে। আপনারা যারা আছেন দেশ বিদেশে, অবশ্যই আমাদের আজকের এই ছোট্ট লাইভের মাধ্যমে অনেক কিছু জানতে পারলেন, এই এলাকার পানির অবস্থা জানতে পারলেন, বাজারহাটের অবস্থা আমরা তুলে ধরার চেষ্টা করেছি, কলার দাম কি এটাও আমরা তুলে ধরার চেষ্টা করব, কাঁঠালের দাম কি সেটাও তুলে ধরার চেষ্টা করব। কলা কিলা চলের ভাই সাহেব? ভাই, 10 টাকা আলি চলে। তোমার কাছে কিতা 12 মাসও 10 টাকা থাকে না কিতা? ও ভাই, কিতা ভাই? পানি খাইছি। গত বছরও শুনলাম 10 টাকা, এবারও 10 টাকা। পানি খাইছি দিন তো। হকলটি 10 টাকা করি নি, ওটাও 10 টাকা, ওটাও 10 টাকা নি। না, এটা একটু বাইরে ওঠা লাগে। এটা কত? 20 টাকা। ইখান আর কইরা না, খালি 10 টাকাটা কইরা, হ্যাঁ? চলের কেমন কলা? চলের ভাই। চলের না নি? পানি খাইছি দিন তো, লিল্লা বিল্লা মাইনষে সিরা দিয়া দে। ওটা নিয়ে কলা দি খাইরা? জি, কলা দি খাইরা। ঠিক আছে, পানি কমছে নি কিছু? কিছু আরাম হইছে। কিছু আরাম হইছে না? জুনেদ ভাই, অসংখ্য ধন্যবাদ, কমেন্ট করছেন। কোন জায়গাতে? এটা লামাকাজি বাজার। লামাকাজি বাজারে আমরা অবস্থান করছি, যেটা এখন উপরে বাজার। হয়তো দুই একের মধ্যে বাজারটি দুই একদিনের মধ্যে যাইব কিনা এই ভিতরে না কিতা জাগাত? কালকে যাইতে কি পারে। কালকে যাইতে কি পারে, হুকাইছে মোটামুটি। ওটা হচ্ছে কাটলের বাজার, কাটল। ওবা, কাটলের মালিক কে বা? আপনি নি কাটলের মাজন? চলে নি কাটল? আচ্ছা, আচ্ছা। কম কম কি দাম বেশি না কম অখন? কাটলর রুয়া হইতো না রে বউ, এটা তো রুয়া সুন্দর রুয়া বার হইছে, কসকসা। ও মাজন সাহেব, দাম কি অখন কিলা কাটলর? ও মাজন সাহেব, ও মাজন সাহেব, কাটলর দাম কিলা অখন? এটা কোন দিয়ে আনছেন কাটল? ডাইরেক্ট লই আইছুন নি শ্রীমঙ্গল থাকি? কতদিন থাকি ব্যবসা কররা আপনে? 4-5 বছর থাকি। ও অনলাইনে কয়টা কাটল মাত্র? কত টাকা বিকছে নি আর? কত করি ইটা পিস? খরচা মিলে নি খরচা? বুলা মিলে নি বুলা? আচ্ছা নি। খরচা বুলা। ও, ডুলাও আছে না নি? হ্যাঁ। যাই হোক, হোসাইন, আফজাল হোসাইন, thank you comment করার জন্য, সাথে থাকার জন্য। আপনাদের সকলকে ধন্যবাদ জানিয়ে এটা লইলাও, 10-15 টাকা দিলাও, দিয়া নেও কি? খাইলাও, খাইলাও। চলের নি? ওবা, বুলা কাটল আছে, বুলা। ও, আছে বুলা। বুলা কোনটা হইব? এক দালি নিলাম মানে বুলা। কত হইব খালি ঠিকা কইলাও। ও বেটা, জিরা তুললা লাইফু। হয়। বুলা হইলাও। বুলা কাটল নাই। নাই নি, তার বাদ দেও, আমরা নিতাম না। এটা কোন জায়গা কাটল? এটা হইল গিয়ে চিটাগাং। চিটাগাং থাকি আইছে নি? দাম কেমন এখন? আছে মোটামুটি। কত করি এখন? 150, 150, 200 না নি? যাই হোক, আপনারা দেখেন, আমরা আপনাদেরকে কাটলের অবস্থান, এখানে বেশ কিছু কাটল আছে, আমরা আপনাদেরকে দেখাচ্ছি। লামাকাজির এই এলাকায়। তো আমরা আজকে এখান থেকে লামাকাজির বর্তমান অবস্থান এবং পরিস্থিতি, এলাকার পানির অবস্থান এবং পরিস্থিতি, সব বিষয় আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি। আশা করছি ভালো আছেন, ভালো থাকবেন। রেদওয়ান ভাই সাথে থাকুন, আমরা পরবর্তী লাইভে আবার যাব, সেই লাইভগুলো দেখার জন্য আমন্ত্রণ জানাচ্ছি। ধন্যবাদ আপনাদের সকলকে, আল্লাহ হাফেজ।